안녕하세요, 여러분. 폐는 호흡을 담당하는 몸속 주요 기관인데요. 산소를 흡수하고 이산화탄소를 배출하는 중요한 역할을 합니다. 중요한 만큼 관리가 더 필요하겠죠? 오늘은 망가진 폐도 다시 되살리는 음식 2탄에 대해 알려드릴게요. 구독, 좋아요, 알림 설정 부탁드려요. 첫째, 배. 배에는 루테올린 성분과 수분 함량이 매우 높은 과일 중 하나인데요. 루테올린의 항염 효과로 기관지 보호와 가래 제거에 매우 효과적입니다. 둘째, 무. 무에는 기관지와 폐의 점액 분비를 조절하고 가래를 녹여주는 이소티오시아네이트 성분이 들어있는데요. 기관지 건강을 유지하는 데 도움을 주고 폐렴 예방에도 효과적입니다. 또 천연 소화제라고 불릴 정도로 소화 작용을 촉진하여 역류성 식도염에도 예방이 되죠. 셋째, 도라지. 도라지는 기관지의 점액 분비를 원활하게 하여 가래를 제거해주는 채소인데요. 도라지의 사포닌 성분이 폐염증을 줄여주고 기침을 완화시켜주는 작용을 합니다. 특히 도라지는 배와 함께 배즙으로 섭취하면 효과가 더 극대화되죠. 넷째, 꿀. 꿀에는 플라보노이드와 페놀산의 항산화 성분이 들어있는데요. 기관지와 폐의 염증을 줄여주고 몸속을 살균시키며 항염 작용을 하는 식품입니다. 따뜻한 물이나 각종 차에 타서 마시면 효과가 극대화되죠. 다섯째, 견과류. 호두, 아몬드, 브라질 너트 등 이러한 견과류에는 비타민이 폴리페놀 성분이 있는데요. 이 성분들은 항염 효과가 뛰어나고 미세먼지, 환경오염 등 폐 조직을 보호하는 역할을 합니다. 또 브라질 너트에는 셀레늄 성분이 풍부하여 폐세포 재생을 도와주기도 하죠. 여섯째, 등 푸른 생선. 연어, 고등어, 참치, 정어리에는 EPA와 DHA 성분의 오메가3 지방산이 매우 풍부한데요. 오메가3는 폐염증을 완화시켜주고 호흡기 건강 강화에 도움을 줍니다. 또 오메가3를 자주 섭취하면 폐 기능 개선에도 도움을 주죠. 일곱째, 올리브 오일. 올리브 오일에는 폴리페놀과 비타민 E가 함유되어 있어 강력한 항산화제 역할을 하여 기관지와 폐의 염증을 완화하는 데 도움을 주는데요. 또 올레오칸탈 성분도 포함되어 있어 폐점막을 보호하고 기관지의 점액을 적절히 유지하는 데 매우 효과적입니다. 여덟째, 신맛 과일. 레몬, 오렌지, 자몽에는 비타민C가 풍부하여 기관지와 폐의 면역력을 높이는 데 도움을 주는데요. 비타민C의 항산화 작용으로 기관지, 점막을 보호하고 폐의 염증을 줄여줍니다. 천식 환자에게 증상 완화에 매우 효과적이죠. 아홉째, 수박. 수박에는 강력한 항산화 물질인 리코펜이 풍부하게 들어있는데요. 리코펜은 폐 조직을 보호하고 염증을 줄이는 데 효과적입니다. 또 시트룰린이라는 아미노산이 들어있어 기관지와 폐에 쌓인 유해물질, 점액을 제거하는 데 도움을 주죠. 열째, 오이. 오이에는 비타민C와 플라보노이드 성분이 들어있어 폐와 기관지의 염증을 줄여주고 외부 오염물질로부터 폐를 보호하는 역할을 해주는데요. 특히 피토케미컬이라는 성분도 함유되어 있어 항염 작용을 하여 기관지염, 폐렴, 천식 질환을 예방하는 데 도움을 줍니다. 오늘은 이렇게 지난 1탄에 이어 2탄도 알아보았는데요. 생각보다 망가진 폐를 되살리는 음식이 매우 많은 것을 알 수 있습니다. 오늘도 시청해주셔서 감사합니다.